이제 한글로 놀아보자! 다마고치 썸! 다마고치 썸에서는 개성적인 나만의 다마고치를 키울 수 있어요. 그럼 귀여운 캐릭터들을 소개합니다. 아빠와 엄마가 믹스! 아빠를 닮은 아이가 또다시 믹스! 이번에는 엄마를 닮았네요. 한 번 더 믹스! 태어난 아이는 할아버지를 닮았네요. 매번 다른 다마고치를 키울 수 있어 더욱 재미있어요! 믹스 놀이로 만나는 나만의 다마고치! 다양한 외모의 다마고치를 만날 수 있어요. 정말 다양하죠? 친구와의 통신으로 더욱 다양하게! 키울 수 있는 캐릭터 패턴은 무한대! 어떤 다마고치로 자랄까요? 친구와 함께 귀여운 다마고치를 키워요. 다마고치 썸! 쉬워 schauen! și wip r倫이! weather